Nampaknya ini adalah klip Hong Tom Padung Ron Pem Toko Langsung Orang Sina Emi Sekolah Hem Ketong Lapen Hormu Kapan Hau. Monit Akai Long Ketek Kere Mati, Asan Tinta Cini Du Nengji Cecadu Nengji Pulote Loka Cali Hen Lo Atowar. Bonta Loka Cali Hem Jong Si Meme Mati Adim Abe Pulote Monit Akai Kan Hau Ketanji. Lasun Si Toko Langsung Orang Sina Emi Sekolah Long Putar Isi Ningduk Mimelam Klang Tuli Lo. Kedam Tang Apong Apong Loka Cali Hen Beprang Pon Nengji Pukamata Pon. Karbion Long Teramas Konsil Edukasi Yem Lapen. Karbian Long Taramas Konsula Longman ke CM Dr. Tuliram Rongapan Kacuning Ripon Bondari Wal Nang Salam Pivek Tha Pu Bonta Non Ponyan Ta RD Ken Pon Pere Gajok Lapen Bondari Wal Kavita Yajok Pato Vyajok Kului Klai Puthot Kachi Thangjo Ejon Aingnar Dam Hamama Toko Lang So Rang Sina Emi School Arpong Lapen Office Tong Tekang Rai Rai Si Penaan Ben Dex Tebo Lapen Instrument Osumar Kiji Harmu Thang No Tekang Jabajok Lokasuli Osumar Tum Pinan Ke Doke Thak Akisung cetong nanglo. Nona matla bangso eskol ke pangno pongner kep cok tangluk pusi toko langso. Rangsina Emi Eskol Headmaster Hori Prasad Saikyo lapen. Langcari mati cukidar maison ingki pen tan pacini pon. Lasi lahai kisung pen kepajok jike bondari wal. Abang akenang sadasi prabjin pen labangso alam. Karbianong Taramas Konsil pen ardik en ponje pon Headmaster Hori Prasad Saikyo lapen. Rongaso ratum cuning ripon. Sekolah ghor hati bhangar kotha tu jamon karon hoy amar school jo 22 july tarikho etu room tu bhangisile hatiye aru tar bosor 6 september tarikho tu hatiye pumora hibele amar office roomot akraman korisile kintu sedina kon sompurno hoy nahol kintu kali joarati 7 september tarike মানে হাতি একটা হাতি আহি পেলাই স্কুল আমার অফিস রুমর মানে দুটা সাইডত খিড়কির সহ মানে আসবাব বহুত নষ্ট করলে দুখন খিড়কি মানে ওয়ালও ভাঙিলে খিড়কি ভাঙিলে তারপর আসবাবটো আলমারি তালমারি পেলাই দিলে ডকুমেন্টস বহুত নষ্ট হল আর খেলা সামগ্রী যিখিনি আছিল টান টানখিনি গোটেই নষ্ট করলে মানে খেলা বস্তুখিনি নষ্ট হয়েছে মানে ক'বলৈ গ'লে এবাৰ আমাৰ অফিচত বহুত ব্যস্ত বিস্তৰ ক্ষতি হৈছে আৰু লগতে আমাৰ শ্ৰেণীকোঠাটো হাতীয়ে খুনা মাৰিছিলে কিন্তু সেই বিল্ডিংটো বহুত মানে হেৰি থকাৰ কাৰণে কমফৰ্ট থকাৰ কাৰণে ভাঙিব নোৱাৰিলে সেইখিনি মানে বেকা কৰিলে গতিকে মই আপোনালোকৰ এই নিউজৰ জৰিয়তে মই আমার এডুকেশন ডিপার্টমেন্টর শিক্ষা বিষয়া সকলকে এডুকেশন ইএমও হওয়া ধরে শিক্ষা বিভাগর সকলকে মই অনুরোধ জানাইছো যাতে আমার বিদ্যালয়খনের যিখিনি বিস্তর ক্ষতি হল ইয়ার মোকামিলা করবর কারণে তৎকালীনভাবে পুঁজি আবন্টন দিয়ে লগতে বিল্ডিংটো সুরক্ষার কারণে আমার বাউন্ডারি ওয়াল অতি প্রয়োজন আমি বিভাগ বহুত দিনৰ পৰা বাউণ্ডেৰি ৱালৰ সম্পৰ্কত বিভাগৰ লগত আমি আবেদন নিবেদন কৰি আছোঁ কিন্তু আজিলৈকে আমাৰ বাউণ্ডেৰি ৱালৰ কামটো বা বাউণ্ডেৰি ৱালৰ কাৰণে চেংচন দিয়া নাই যিটো কাৰণে আমাৰ মনটো একদম ভাগি গৈছে মানে পুথিভঁৰালতে এইবাৰ অন্ততঃ এতিয়ালৈকে তিনিবাৰ হাতী আক্ৰমণ কৰিলে বিল্ডিংটো আৰু সেই একেটা হাতী গতিকে এনেকৈ যদি পুথিভঁৰালে মানে বিদ্যালয়ত তেনেকৈ হাতী যদি ভাঙি থাকে বিদ্যালয়ৰ কৈছিল পৰিৱেশ তথা আমাৰ যিটো শিক্ষকসকলৰ যিখিনি উদ্যম সেইখিনি হেৰাই যাব আমাৰ মনোবলটো সঁচাকৈ ভাঙি গৈছে বহুত বেয়া লাগিছে আমি কিবা বস্তু মানে সম্পূৰ্ণ ঠিক ঠাক কৰি মেলি লওঁহে তাৰপাছতে আকৌ হাতী আক্ৰমণ কৰে আৰু আগৰবাৰ ইয়াত অলপ চাউল ৰখা হৈছিলে কিন্তু বৰ্তমানটো চাউল তাউলো একো নাই মানে এনেই আহি ভাঙে মানে আৰু ক্লাছৰুম শ্ৰেণীকোঠাবিলাকো ভাঙি যায় এইটো আগত শ্ৰেণীকোঠাই আছিলে তাৰপিছত এবাৰ অফিচ ৰুমটো ভাঙিলে গতিকে কৰ্তৃপক্ষ তথা আপোনালোকৰ নিউজ টাইমৰ নিউজৰ সকলো কৰ্মকৰ্তাক মই অনুৰোধ জনাইছোঁ যাতে আপোনালোকে এই নিউজটো পৰিৱেশন কৰি আমাৰ বিদ্যালয়ৰ প্ৰয়োজনীয় যিখিনি আচবাব বিদ্যালয়ৰ গৃহটো নিৰ্মাণৰ লগতে বাউণ্ডেৰি ৱাল আৰু প্ৰয়োজনীয় আচবাবখিনি যাতে তেওঁলোকৰ
মোকাবিলা কৰিবৰ কাৰণে প্ৰয়োজনীয় পুঁজি আবণ্টন দিয়ে। তাৰ কাৰণে মই সমূহ দেখুৱাব গ'লে মই সুন্দৰভাৱে প্ৰধান শিক্ষক হিচাপে মানি জনাওঁ।